배수모터 테스터기 만들었고요. 이거는 그 저속 컨센트 해가지고 시스템 4A나 1A 붙인 다음에 전기를 빼가지고 쓰는 용도예요. 자, 배수 펌프 물려놨죠. 자, 켜라 하면 켜고 돌죠. 꺼라 하면 끄고, 이런 식으로 만들었어요. 리모컨 가지고 켜지고 꺼지고, 막 켜라 하면 켜고 끄라 하면 끄고, 이런 식으로 좀 간편하게 만들어 놨습니다. 시장이 안 좋을 때 켜고 끄고, 네, 이게 켰고 끄고, 자꾸 왔다 갔다 하기 귀찮을 때는 이 리모컨이 있으면 좋아요. 우와, 자, 이렇게 기계 위에 있습니다. 이런 식으로. 네, 그리고 여기 보시면 배수모터도 돌아가요. 이거는 작동시킨 상태에서 기판에서 지금 여기 배수펌프 쪽에 테스터기를 꽂았는데 이렇게 나오죠. 214V. 기판도 정상. 뭔데 이런 거 그런데.